మధ్యప్రదేశ్ టూరిజం బోర్డు ఎంపీటీబీ తమ రాష్ట్రంలో కనీసం 50% షూటింగ్, ఇండోర్, అవుట్డోర్ జరుపుకునే చిత్రాలకు గరిష్టంగా 1.5 నుంచి 2 కోట్ల వరకు నగదు ప్రోత్సాహకాలు ఇస్తుంది. అక్కడ ప్రభుత్వ లొకేషన్లు చెల్లించే సొమ్ములో 75% వెనక్కి ఇస్తుంది. అంతేకాదు ఆ రాష్ట్రం నలుమూలలా ఇబ్బందులు లేకుండా షూటింగ్ చేసుకునేందుకు అనుమతులు చాలా సులభంగా లభించేలా తగిన జాగ్రత్తలు తీసుకుంటుంది. మధ్యప్రదేశ్ టూరిజం బోర్డు ఎంపీటీబీ తమ రాష్ట్రంలో కనీసం 50% షూటింగ్, ఇండోర్, అవుట్డోర్ జరుపుకునే చిత్రాలకు గరిష్టంగా 1.5 నుంచి 2 కోట్ల వరకు నగదు ప్రోత్సాహకాలు ఇస్తుంది. అక్కడ ప్రభుత్వ లొకేషన్లకు చెల్లించే సొమ్ములో 75% వెనక్కి ఇస్తుంది. అంతేకాదు ఆ రాష్ట్రంలో నలుమూలలా ఇబ్బందులు లేకుండా షూటింగ్ చేసుకునేందుకు అనుమతులు చాలా సులభంగా లభించేలా తగిన జాగ్రత్తలు తీసుకుంటుంది. ఈ విషయాలు వెల్లడించేందుకు మధ్యప్రదేశ్ టూరిజం బోర్డు డిప్యూటీ డైరెక్టర్ ఉమాకాంత్ చౌదరి తన సిబ్బందితో సహా హైదరాబాద్ వచ్చేశారు. దళారులు, మధ్యవర్తుల ప్రమేయం లేకుండా ఈ అవకాశాన్ని అందరూ వినియోగించుకోవచ్చని ఆయన ప్రకటించారు. ఇందుకోసం రూపొందించిన వెబ్సైట్ ద్వారా అన్ని విషయాలు సమగ్రంగా తెలుసుకోవచ్చని ఉమాకాంత్ ప్రకటించారు. ఈ అవకాశం దక్షిణ భాష చిత్రాలన్నిటికీ వర్తిస్తుందని వివరించారు.